파이터! 이번에는 저번 시간에 만들었던 자동 농사기계 계속 만들 거예요. 일단은 해볼게요. 일단은 이거는 물량들 그때 다 보여드렸죠. 그러면은 네 번째 발사기 네 번째 이 정도 넣어줍니다. 한 4칸 정도 합니다. 다섯 번째도 똑같이요. 다섯 번째, 네 번째를 이렇게 합니다. 왜? 왜? 나 마크 안 보이는데. 이 밥은 먹었나 안 먹었나? 오늘 시켰나 안 시켰나? 이거 뚜껑 먹었죠? 실시. 자, 이렇게 하는데 동생이 혼나고 있어요. 이 동생이 혼나고 있어요. 저기 동생이 혼나고 있어요. 네, 여기서 또 이번에는 똑같이 이렇게 했는데 전 그냥 더 많이 했는데 귀찮아서 좀 이렇게 해서 안 떠나신 분들은 여기 위까지 할 거예요. 딱 발사기 이렇게 있는데까지 하고 저는 이걸 안 블럭이 된다. 우리 사랑으로 저서 맞다. 파티션 팬은요 망쳤어요. 그래서 오늘 안 왔어요. 그래서 저밖에 없습니다. 어디 갔는 게 아니라 이거 다음날이야. 어제는 어제고 이거 오늘 하는 거예요. 왔다 갔다 하지 말고. 왜? 왔다 갔다 안 하는 거야? 그냥 다리만 이렇게 올리는 건데 지금 왔다 갔다 안 돼. 내 무슨냐 말하는 거지. 네, 여기서 내가 진짜 이렇게 이렇게 하면 되겠다. 그냥 이렇게 하죠. 이거 뭘까요? 카메라인가요? 사진 찍힌 건지 안 찍힌 건지 모르겠어요. 자, 조망은 또 생각났네요. 그냥 여기는요, 제가 알려드린데, 보시세요. 보시세요, 무조건. 알겠죠? 이를 제가 잘못 만들었습니다. 제가 이거 보니까 이게 제가 1일 때 이거 잘못 만들었네요. 그러면 여기를 이렇게 해서 여기까지 물이 오게 해놔요. 이거 1일 때 이거 좀 잘못 만들어서요. 어이, 예쁘시다. 여기다가 다시 공급기 말고 발사기로 헛 안돼. 여기다가요. 아이템이요.
그 다음 밖에 나가서 쯤이었나? 땅을 판 다음에 아이템 껍데기가 여기 있으면 여기 상자에 넣을까? 에요. 넣을 거예요. 일단 여기 잔디로 일단 막아놓읍시다. 장 만들었네요. 그냥 나가서 하죠. 그냥 나가서 이렇게 아이템 깔때기를 저희 잘못 설치인데요. 이게 설치하면 자동이 안 돼요. 이거 물좀 붙어가지고 저기 불러 설치합시다. 여기서요. 깔때기 작업이 좀 어려운데. 아, 마이 갓. 또 자동화로. 조용히 하라고. 자, 다시 해야 되잖아. 네, 다시 하겠습니다. 여기서부터 다시 하겠습니다. 좀 어렵네요. 여기를 이렇게 해야 됩니다. 이게 이쪽으로 깔때기가 이렇게 한 다음 여기다 깔때기가 오게 해야 돼요. 됐어요. 이렇게 하면 되고요. 여기도 이렇게 똑같이 연결만 해서요. 이렇게 한 다음 이쪽으로 향해서 이렇게 두고 이렇게 한 다음 다시 이렇게 한 다음 여기다가 이제 물을 부어줍니다. 자, 그 다음 다시 밑으로 이게 다 이쪽으로 마지막 걸 이렇게 만든다. 마지막 걸 이렇게 만든다. 마지막 걸 맨 처음 거는 이렇게 하고요. 그 다음 여기다 큰 상자 놓습니다. 큰 상자 이렇게 밑에 놓으면 덕스자고 이거 여기 놓으면요 이제 이렇게 다시 나오고요. 레드스톤 작업입니다. 레드스톤 작업은 레드스톤이 필요하죠. 꼭 해놓았어요.
아마 이런 작동이 될걸요? 실은 뭐죠? 여기까지 일단 보자. 안 되네요. 그렇다면 이게 좀 어려워진대. 여기서 한번 당겨, 저기서도 한번 당겨야 되는데. 이쪽에서 못하지? 이렇게 하자. 조금 어렵지만 이렇게 할 게 아니라 이거 물테러 테러만 왔어. 같이 하자고 해서 같이 했더니만 이거 붙어있는 걸 레드스톤 작업을 이렇게 하면 되나라고 하는데 저 이렇게 하면 될걸? 레드스톤 작업이 생각보다 좀 어려워서요. 또 붙음도 안 되고 그래서 더 아이 정리로 여기는 여기 파주선이다. 여기는 또 한 칸 당겨서 한 다음 여기를 이렇게 하면 작동이 되나 보죠. 몇 개 나왔죠? 한 개는 안 나온 것 같아요. 버튼이 너무 짧나봐요. 시간이 좀 짧게 나와도 돼요. 좀 이렇게 물이 안 나오네. 아니 저 여기다 물량 안 했거든요. 물량을 한 개씩 이렇게 빼려할게요. 한 개씩 딱 넣고 어이? 여기는 내가 이럴 줄 알았어. 두 번째는 이렇게 되고 세 번째는 왜 안 되지? 내가 물려고 넣은 것 같은데. 넣고 그때 왜 이거 물려야지. 근데 이거 내가 물려고 어떻게 넣지? 좀 이랬으면 좋겠네. 이렇게 되지 않을까요? 자. 이걸 실패입니다. 작은 농사기계만들기실패.